내 일을 준비하려 모두들 숨을 고를 때 어디선가 조용히 작은 날개가 펼쳐집니다 이마트가 우리 모두를 위한 친환경 아이디어를 가지고 우수한 중소협력 회사들을 찾아갑니다 동반 성장을 위한 이마트의 작은 보탬이 큰 결실로 돌아올 것이라는 이마트의 미담 밝아진 조명에 사람들의 표정이 더욱 밝아집니다 절감된 에너지에 우리 자연도 더욱 건강해지고 개선된 시설에 우리 모두가 더욱 안전해집니다 우리의 작은 날갯짓이 큰 바람이 되길 이마트는 희망합니다 이마트 친환경 나비효과